హాయ్ హలో గుడ్ మార్నింగ్ అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండ్ ఉమెన్ తెలుగు అమ్మాయి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేము కూడా చాలా బాగున్నాం. అండ్ ఐ హోప్ మీరు అందరూ కూడా బాగున్నారు, సేఫ్గా ఉన్నారని అనుకుంటున్నాను. వెల్కమ్ బ్యాక్ టు అనదర్ వ్లాగ్. సో సంక్రాంతి సెలబ్రేషన్స్ అన్నీ బాగా సెలబ్రేట్ చేసుకున్నారని అనుకుంటున్నాను. అండ్ ఆ 3 days చిన్న గ్యాప్ ఇచ్చాను, సో దట్ బిజీగా ఉన్న వాళ్ళు కొంచెం ఫ్రీ అవుతారు కదా ఫెస్టివల్ అయ్యే టైం కానీ. అండ్ అవన్నీ వ్లాగ్స్ కూడా వస్తాయి. సో ఇవి కంటిన్యూస్ వ్లాగ్స్ పెడుతున్నాను కదా, సో అలానే అనమాట. సో దాని తర్వాత సంక్రాంతి ఇవన్నీ వస్తాయి. అండ్ ఇక్కడ మార్నింగ్ లేచి ఇంకా ఫస్ట్ బెడ్ చదివేసుకుంటాను. మా ఇంట్లో పని ప్యాటర్న్ అంతా డిఫరెంట్గా ఉంటుంది. మమ్మీ బయట బాల్కనీ, కింద మెట్లు, కింద అవన్నీ క్లీన్ చేసుకున్నాక అప్పుడు ఇంటికి వస్తారనమాట. ఇంక ఈలోపు నేను ఉన్నాను కాబట్టి ఇంకా లేచాక బెడ్షీట్స్ అన్నీ మడతపెట్టి ఇంకా ఇల్లు క్లీనింగ్ అదంతా చేసుకుంటూ ఉంటాం. పిల్లలతో అంత ఈజీగా ఏం అయిపోదు, వాళ్ళు తొక్కుతూ తిరుగుతూ ఉంటారు. అందరికీ తెలిసిందే పిల్లలు ఉన్న వాళ్ళకి. అండ్ ఈరోజు వ్లాగ్లో స్పెషల్ ఏంటి అంటే మా అత్తయ్య వస్తున్నారనమాట మమ్మల్ని చూడడానికి. అండ్ దాని గురించి మీరు అడిగే కొన్ని క్వశ్చన్స్ కూడా ఆన్సర్ చేస్తాను. అండ్ ఇక్కడ మార్నింగ్ దోశ బ్యాటర్ వేసాను అనమాట, అది ఫర్మెంట్ అయింది. నేను ఇది చూపిస్తాను మీకు, ఇన్స్టెంట్ పౌడర్ లాంటిది అనమాట. సో ఎలా ఏంటి అన్నది చూపిస్తా కమింగ్ వ్లాగ్స్లో. చాలా బాగుంటుంది, యూస్ఫుల్గా ఉంటుంది, ఎస్పెషల్లీ వర్క్ వెళ్ళే వాళ్ళకి, ఎవరైనా న్యూలీ మ్యారీడ్ వాళ్ళు దోశ ఎలా ప్రిపేర్ చేసుకోవాలి, బ్యాటర్ ఇదంతా తెలియని వాళ్ళకి ఈజీగా ఉంటుంది. నేను తప్పకుండా షేర్ చేస్తాను. అండ్ మార్నింగ్ బ్రేక్ఫాస్ట్ మా డాడీకి వేస్తున్నాను ఆయిల్ లేకుండా. అండ్ ఇక్కడ మా కోసం జ్యూస్ అనమాట, బేసిక్గా ఏబీసీ జ్యూస్ అంటారు. ఇంకా మేము క్యారెట్, బీట్రూట్, యాపిల్, పొమోగ్రానేట్, కివి, ఆమ్లా ఇవన్నీ వేసుకుంటాము. సో మార్నింగ్ మా ఇంటికి వస్తే తప్పకుండా ఈ జ్యూస్ ఉంటుంది. మా మమ్మీ అసలు ఒప్పుకోదు, అక్కడ కూడా చేసుకోమంటుంది కానీ పొద్దున్నే అవ్వక చేసుకోము. అండ్ ఇది ఫిల్టర్ చేసుకోవడం పెద్ద ప్రాసెస్ కదా, అందుకే మమ్మీ మంచి కాటన్ క్లాత్ ఒకటి తీసుకొని దానికి సపరేట్గా పెట్టుకుంటారనమాట. అందులో పల్ప్ అంతా మిక్స్ చేసిందంతా వేసేసి జస్ట్ దాన్ని స్ట్రెయిన్ చేసేయడమే, ఈజీగా వచ్చేస్తుంది, పల్ప్ అంతా రిమూవ్ అయిపోతుంది. సో చాలా బాగుంది. అండ్ అషి కూడా ఇంట్రెస్టింగ్గా తాగుతుంది అనమాట. పల్ప్ సపరేట్ చేస్తాం కదా, సో కొంచెం జ్యూస్ అంటే ఇష్టము, సో కొంచెం తాగుతుంది. అండ్ మార్నింగ్ నేనైతే ఏదో ఒక వాటర్ తాగేసి, మొన్న చూపించాను కదా అలాంటిది, ఒక 1/2 hour ఈలోపు ఇల్లంతా క్లీనింగ్ అంతా చేసేసుకున్నాక అప్పుడు ఈ జ్యూస్ తాగుతాను. ఈ జ్యూస్ అంతా చేసుకొని పిల్లలకి బ్రేక్ఫాస్ట్ అంతా అయ్యాక అప్పుడు నేను బ్రేక్ఫాస్ట్ చేస్తాను. సో ప్రాపర్గా నాకైతే ఒక 1/2 hour మినిమం టైం అయితే ఉంటుంది తప్పకుండా జ్యూస్ తర్వాత. అండ్ నాకు కూడా ఇక్కడ దోశ అయితే ప్రిపేర్ చేసుకున్నా. ఈరోజు చాలా పనులు ఉన్నాయి. ఇంక ఇంటికి వచ్చిన 5th dayకి ఇంకా పండగ పనులు స్టార్ట్ చేశాను అనమాట. అండ్ అషికి ఇక్కడ డేట్స్ స్వీట్ పిచ్చిదని చెప్పాను కదా, సో వాళ్ళకు కూడా స్నానం అది పోసేసి ఇంకా నేను కూడా బ్రేక్ఫాస్ట్ వేసుకొని తెచ్చుకున్నా. పల్లి టమాటో చట్నీ చేసుకున్నా అండ్ డేట్స్ అవి పెట్టుకున్నాను. ఇక్కడికి వస్తే డ్రై ఫ్రూట్స్ తక్కువ తింటాను, ఎక్స్ట్రా గడ్డ అంతా ఎక్కువ ఉంటుంది. పాపకు పెట్టిన తినేస్తున్నావా? ఎందుకు, తప్పు కదా. వాళ్ళ అన్నయ్యకి అడుగుతుందా, వాళ్ళ అన్నయ్య అంటే అండ్ పండుగ పనులు అంటే ఫస్ట్ గుర్తొచ్చేది కిచెన్ ఎవ్రీడే యూజ్ చేస్తాము. అది నీట్గా లేకపోతే మనసు పీస్ఫుల్గా ఉండదు కదా. సో ఫస్ట్ దాంతోనే స్టార్ట్ చేసాం. మమ్మీ ఇంకా వేరే పనులు చేసుకుంటున్నారు, ఇంకా పిల్లల్ని కూడా చూసుకుంటూ ఉండాలి కదా. ఇంకా నేను కిచెన్ స్టార్ట్ చేసా. ఆ పొద్దున్న లేచినప్పటి నుంచి ఆల్మోస్ట్ 2-3 days నుంచి చిన్నగా సార్ట్ చేస్తూ డబ్బాలన్నీ తీస్తూ ఫైనల్లీ ఈరోజు ఇంకా ప్రాపర్ బయట తీసి క్లీన్ చేసి పేపర్స్ వేసి వర్క్ అంతా ఉంటుంది కదా, ఇంకా అదంతా చేసేసి ఇక్కడ ప్లాట్ఫామ్ ఇదంతా కూడా క్లీన్ చేస్తున్నా. కొంచెం సార్ట్ చేశాక ఈ మాత్రం ఉందన్నమాట. ఎలా అయినా ఇండియాలో సామాన్లు చాలా ఎక్కువ ఉంటాయి అనిపిస్తుంది. మా మమ్మీకి అదే చెప్తా, చాలా సామాన్లు తీసే ఉండే డాడీ నువ్వే కదా అని. చాలా తీస్తూనే ఉంటుంది, అయినా పేర్కొంటూనే ఉంటే అదేంటో నాకు అర్థం కాదు, కిచెన్లో మహిమ. సో ఫైనల్లీ కిచెన్ సార్టింగ్ అయితే అయిపోయింది ఆ రోజు. ఇంకా అత్తయ్య అరౌండ్ 12 ఆ టైంకి వచ్చే ముందనమాట ఇది. మేము రైస్ ఏం తింటామని అడిగారు కదా, 3/4 బ్రౌన్ రైస్, 1/4 నార్మల్ రైస్ అనమాట. రేషియో కూడా 1:2 వాటర్ వేస్తాము అంతే. ఒక గ్లాస్ రైస్కి 2 glasses వాటర్ అంతేనండి. నార్మల్ 2-3 విజిల్స్ వేయించితే సరిపోతుంది. కాకపోతే ఒక 1 hour నానబెట్టుకోండి మంచిది. బ్రౌన్ రైస్ అలవాటు పడితే మనకు ఆ డిఫరెన్స్ ఏం తెలీదు. నాని వచ్చింది, అదిగురా నాని. వెళ్ళు, హలో చెప్పు, నమస్తే చెప్పు, వెళ్ళు. వెళ్ళు వెళ్ళు వెళ్ళు, హగ్ చేసుకో. నమస్తే.
బంగారమే తమ్ముడు. బంగారం బంగారం ఆయన తగ్గించున్నానా. ఇంకా అత్తయ్య వచ్చేటప్పటికి 12-12:30 అలా అయిందనమాట. ఇంకా దక్షిత్ అషి ముందు నుంచి చెప్తూ ఉంటాం అని చెప్పాను కదా, ఏదైనా సరే. సో నాని వస్తారు, ఇలా ఉంటుంది. ఈ మధ్య దక్షిత్ అందరికీ నమస్తే పెడుతున్నారు, పెద్దవాళ్ళు ఎవరు వచ్చినా సరే. అండ్ అషియే కొంచెం రాగానే బిగుసుకుంటుంది కానీ, బట్ తర్వాత కొంచెం బాగానే ఆడుకుంటుంది. ఇంకా కూర్చొని మాట్లాడుకుంటున్నారు. అత్తయ్య టీ అది ఇచ్చాము. పిల్లలు చెప్పాను కదా 2-3 డేస్ సిక్ అయ్యారని చెప్పి బాగా. సో అదే మాట్లాడుకుంటున్నారనమాట, ఏంటి ఇంత సన్నగా అయిపోయారు. అండ్ అందరూ అడిగే ఫస్ట్ థింగ్ అండి, వీడియోస్లో చాలా లావుగా ఉంటుంది. మా మమ్మీ కూడా ఎయిర్పోర్ట్లోంచి రాగానే ఫస్ట్ కారెక్కగానే ఫస్ట్ అదే అడిగింది, అషి ఇంత లావు ఉంది కదా వీడియోల్లో, బయట ఏంటి ఇంత సన్నగా ఉంది. ఆ దక్షిత్ కూడా చాలా సన్నగా ఉన్నాడు, వీడియోస్లో అంత లావు కనిపిస్తుంది ఫొటోస్లో అని అడుగుతూ ఉంటారు. నేను చాలాసార్లే చెప్పానండి, వీడియోస్లో ఎవరైనా లావుగా కనిపిస్తారు. ఈవెన్ నన్ను చూసిన వాళ్ళు కూడా వీడియోలో చాలా బొద్దుగా లావుగా ఉన్నారండి, బయట ఇంత సన్నగా ఉన్నారేంటి అని అడుగుతారు. మీకు అది పిక్చర్స్లో ఇన్స్టాగ్రామ్లో పోస్ట్ చేసినప్పుడు అడుగుతారు, అంత సన్నగా అయిపోయారేంటి సడన్గా అని చెప్పి. సడన్గా ఏం కాదండి, వీడియోస్లో లావుగా కనిపిస్తాము, మేము కొంచెం దగ్గరగా అలా షూట్ చేస్తాం కదా, అందుకే. అండ్ మా పెద్దనాన్నమ్మ కూడా వచ్చారనమాట, అప్పటికి వచ్చి 2 days అయింది. మేము కాకినాడ వెళ్ళిన రోజు వచ్చారు, మాతో కొంచెం టైం స్పెండ్ చేశారు. ఇంకా ఆ రోజు సమ్ ఫ్రైడేనో ఏదో, ఇంకా అందుకని చెప్పి సాంబార్ కోసం అంతా రెడీ చేసి ఇక్కడ మొత్తం డిష్ వాషర్ అంతా సర్దుతున్నా అనమాట. ఆబ్వియస్లీ డిష్ వాషర్ ఉండడం వల్ల ఒక పెద్ద పని తప్పినట్టు అనిపిస్తుంది నాకైతే. అక్కడ అలవాటు అయిపోవడం వల్ల ఏమో తెలియదు కానీ, ఇక్కడ అన్నీ బయట వేసుకొని కూర్చొని తోముకొని కన్నా. అండ్ మాకు పనోళ్ళు ఎవ్వరూ దొరకట్లేదు. మొన్న చెల్లి పెళ్ళప్పుడు ఉన్న అమ్మాయి కూడా మానేసింది అనమాట పెళ్ళయ్యాక. మేము ఇంకా పర్మనెంట్గా ఉంటుంది మమ్మీ వాళ్ళ ఇంట్లో అనుకున్నాం కానీ, అసలు ఎవరి మీద నమ్మకం పెట్టుకోలేకపోతున్నాం. ఇంకా మమ్మీకి ఒంట్లో బాగున్నా బాగోలేకపోయినా మొత్తం ఇంట్లో పని అంతా తనే చేసుకోవాల్సి వస్తుంది. అందుకనే నేను వచ్చిన కూర్చొని ఆరామ్సే హ్యాపీగా అలా ఉండలేను, వచ్చాక పని మొదలు పెట్టావు అని అన్నారు. చాలా పని ఉంటుందండి, ఇల్లు పెద్దదైతే పని ఇంత ఉంటుందని మా మమ్మీ వాళ్ళు ఇంటికి వచ్చిన ప్రతిసారి అనిపిస్తుంది నాకు. అప్పుడు అనుకుంటాను ఇల్లు చిన్నది కొనుక్కోవాలి అని చెప్పి. చాలా పని ఉంటుంది, పొద్దునుంచి నైట్ వరకు పనులు చేస్తూనే ఉన్న ఫీలింగ్ వస్తుంది నాకైతే. ఇంకా డిష్ వాషర్ అంతా సర్దేసి ఇంకా లంచ్ కూడా కుక్ చేసేసాను. ఇంకా పెద్దగా ఏం షూట్ చేయలేదు, అప్పటికే చాలా లేట్ అయిపోతుందని చెప్పి. అండ్ ఇక్కడ మా నాన్నమ్మ అండ్ డాడీ కలిపి భోజనం చేస్తున్నారు. ఇంక మా నాన్నమ్మ రోజు వెళ్ళిపోతా అన్నారనమాట. ఇంకా మా నాన్నమ్మ వచ్చాక 2 days నేను ఏం షూట్ చేయలేదు, పిల్లలు సిక్కున్నారని చెప్పాను కదా, అసలు బాగాలేదనమాట ఇద్దరికి. అండ్ కొంచెం వైరస్ థింగ్ ఏదో జరుగుతుంటే అది కూడా చాలా టెన్షన్ అనిపించింది మాకు. మెయిన్ కోల్డ్ కాఫ్, చిన్నపిల్లలు సిమ్టమ్స్ టీవీలో అంతా అదే చెప్తుంటే అసలు చాలా భయం వేసేసింది. ఒకరోజు అయితే నైట్ 9:30కి అషికి వామిటింగ్ అయితే 9:30కి హాస్పిటల్కి తీసుకుని వెళ్ళి అలా కూడా చేసాము. అండ్ మా నానమ్మ గారంటే మా బాబాయ్ వాళ్ళ మదర్ అనమాట, ఓన్ బాబాయ్ కాదు, మా ఫాదర్ వాళ్ళు మా తాతయ్య వాళ్ళు కజిన్స్ అలాగా. అండ్ మా నాన్నమ్మకి అరౌండ్ 85 years, హెయిర్ అక్కడక్కడ ఒక్కొక్క వైట్ హెయిర్ మొలిచిందనమాట. ఆ జీన్సే మా డాడీకి వచ్చిందేమో అనుకుంటాను. మా డాడీకి అంత అక్కడక్కడ వైట్ హెయిర్ ఇప్పుడు స్టార్ట్ అయింది, 55 దాటినా సరే. ఆ జీన్స్ నాకు వస్తే బాగుండని చాలా అనుకునేదాన్ని. అండ్ ఇక్కడ మా నాన్నమ్మ ఎమోషనల్ అవుతారనమాట, ఇంటికి రా, ఉంటావా వెళ్ళిపోతావా అని. బట్ నేను ఎప్పుడు వచ్చినా ఖచ్చితంగా వస్తారు, వచ్చి చూసి వెళ్తూ ఉంటారు. నన్ను ప్రెగ్నెన్సీ గురించి అడిగిందంటే మా నాన్నమ్మే అడిగేవాళ్ళు ఎప్పటికంటే ఒక పాపని ఒక బాబుని ఇవ్వు అని అడుగుతూ ఉండేవాళ్ళు. అలానే నీ కోరిక నెరవేర్చాను. ఇంక ఇలాగే మాట్లాడుకుంటూ ఉంటాం. పెద్దవాళ్ళు అంతే కదా, బేసిక్గా వాళ్ళకి ఇంక అంతకన్నా ఎక్స్పెక్టేషన్స్ ఏముంటాయి. ఇంకా అలా మా నాన్నమ్మ వెళ్ళిపోయారు. ఇంకా ఆ తర్వాత నేను కూడా ఇంకా లంచ్ స్టార్ట్ చేశాను. ఆ రోజు బంగాళదుంప ఫ్రై, పాపడ్స్ అండ్ సాంబారు. ఇంకా కిచెన్లో పనులు చేసుకుంటే ఇంక ఫాస్ట్గా అయిపోయి అవే కదా, ఇంకా ఒక్కటే చేసేసాను అనమాట. 2 తీసుకో, కలర్ఫుల్ ఫింగర్స్ పెట్టుకో, హాట్ ఉంటాయి మనమా, క్రిస్పీ ఉంటాయి, తిను. బాగులేవునా? అండ్ ఇక్కడ అత్తయ్య నేను అమ్మ కలిపి ఇంక భోజనం చేస్తున్నాం అనమాట. బ్రేక్ఫాస్ట్ కొంచెం లేట్గా తిన్నాం. అండ్ ఫస్ట్ పిల్లలకి పెట్టేసి ఇంక నానమ్మ వెళ్ళిపోతాను, బస్ టైం అయిపోతుందంటే ఇంక నానమ్మ డాడీ తిన్నారు. ఆ తర్వాత ఇంకా పిల్లలు అత్తయ్య వాళ్ళు మేము కూర్చొని తినేసాము. అండ్ ఆ తర్వాత ఇంకా కిచెన్లో మొత్తానికి మిగిలింది ఇంకా స్టవ్ పార్ట్ ఒకటి, ఇంక స్టవ్ క్లీన్ చేసేస్తే ఇంక నేను వెళ్ళి ఫ్రెష్ అప్ అయిపోవచ్చు అన్నట్టు అనుకున్నా. నాకు పని అవ్వకుండా రెడీ అవ్వడం ఇష్టం ఉండదు, అండ్ రెడీ అయ్యాక పనులు చేయడం పెద్ద ఇష్టం ఉండదు. అందుకని అన్నీ అయ్యాకే చేసుకుంటాను
వేసుకుంటాను, మళ్ళీ ఆ బట్టలంతా అదే స్మెల్ ఇవంతా వస్తాయని చెప్పి. అండ్ మా స్టవ్ డిఫరెంట్గా ఉంటుందని చాలామంది అడుగుతారు. ఇప్పటికీ ఇన్స్టాగ్రామ్లో అడుగుతున్నారు ఇండియాలో వ్లాగ్స్ చూసి చూపించినప్పుడు. ఇది ఎక్కడో స్టీల్ షాప్లో తీసుకున్నారండి. నేను ఈ టైప్ అసలు చూడలేదు మా మమ్మీ తెచ్చేంత వరకు. ఆ తర్వాత కూడా నాకు చూసినట్టు గుర్తులేదు. చాలా బాగుంటుంది, సైడ్ బై సైడ్ వస్తాయి. కిచెన్లో స్పేస్ ఎక్కువ లేని వాళ్ళకి ఈ ప్యాటర్న్ బాగుంటుంది. మా దాంట్లో స్క్వేర్ టైప్ అది సెట్ అవ్వదన్నమాట. అండ్ నేను కిచెన్లో పని చేసుకుంటే దక్షిత్ కామ్గా ఉన్నాడు. ఇంకా అత్తయ్య ఆశి పడుకున్నారు. అమ్మ బ్యాంక్లో ఏదో పని ఉంటే వెళ్ళారు. నేను వచ్చి చూసేటప్పటికి మొత్తం ఇలా పౌడర్ డబ్బా ఎక్కడో తీసుకున్నాడు, అది మొత్తం వంపేశాడు అనమాట. అండ్ ఆ తర్వాత మమ్మీ వచ్చేసారు. వచ్చాక నువ్వులును పల్లీలు వేసి పొడి ప్రిపేర్ చేశారు, ఫ్రై చేసి పిల్లల కోసమని, కొంచెం హెల్దీ అని చెప్పి. మమ్మీ ఇలా ఉంటే ఏదో ఒక రెసిపీస్ చేస్తూనే ఉంటుంది. వాళ్ళు తినకపోయినా చేస్తుంది, అట్లీస్ట్ 1 or 2 లడ్డూస్ అన్న తింటారని. అండ్ ఇక్కడ బెల్లము ఇంకా నెయ్యి అంతేనండి. సో ఇవన్నీ వేసుకొని హెల్దీగా ఉంటుంది, ఎవరైనా తినొచ్చు, పిల్లలు తింటే ఇంకా హెల్దీ కదా అన్నట్టు అనమాట. సో అది ప్రిపేర్ చేస్తుంది. నేను చెప్పాను వద్దుమా తినరు అని చెప్పి, బట్ చాలా క్వాంటిటీ చేసింది. ఐ థింక్ లడ్డు ఒక 1 లడ్డు ఏమో తిన్నాడంతే. పిల్లలు మూడు బట్టి తింటారు. నేను అదే చెప్పాను మా మమ్మీకి, ఏదో ఒక దాంట్లో కలిపేసి పెట్టాలి తప్ప ఇలా స్పెషల్గా దక్షిత్ అంత ఇష్టంగా తినడు అని. ఆశి ఎప్పుడైనా ఒక లడ్డు అలా తింటూ ఉంది. అండ్ వాళ్ళకి కోల్డ్ అండ్ కాఫ్ వల్ల ఎక్కువ తినలేకపోతున్నారనమాట. ఐ మీన్ అడుగుతున్నా సరే స్వీట్ అది నేనే ఇవ్వలేకపోతున్నాను. సో ఇక్కడ ఆ లడ్డూలే ప్రిపేర్ చేస్తున్నాను. అండ్ అవి చుట్టడం ఫినిష్ అయిపోయాక దక్షిత్కి చెప్పాను అనమాట పౌడర్ అంతా క్లీన్ చేయని. సో మొత్తం ఆ టేబుల్ మీద ఉన్న బట్టలు అవన్నీ అక్కడ సోఫాలో పెట్టి చిన్న చిన్నవి ఉంటే అది దాంతో అంతా క్లీన్ చేస్తున్నాడు క్లాత్ తీసుకొని. అయ్యో పాడు చేయకూడదు అలాగా, తీసుకో పెట్టుకో. నేనైతే ఇంకా ఫ్రెష్ అప్ అయిపోయి పిల్లలు పడుకున్నారనమాట. దక్షిత్ అత్తయ్య పడుకున్నారు, అషి లేచే ఉంది. ఇంకా నేను కాఫీ పెట్టుకుంటున్నాను. మార్నింగ్ ఒకసారి తాగుతాను బ్రేక్ఫాస్ట్ అయ్యాక. ఇప్పుడు ఎర్లీ మార్నింగ్ తాగడం మానేశాను. అండ్ ఈవినింగ్ ఖచ్చితంగా గుర్తుంటే తాగుతున్నాను, లేకపోతే లేదు. ఇంకా ఆ రోజు కొంచెం హెడేక్గా అలా అనిపించింది అనమాట. అండ్ వచ్చిన కాంచి నాకు లేనిది ఎప్పుడూ చెప్పేలాగే స్లీప్. వచ్చాక కొంచెం జెట్ ల్యాగ్ వల్ల నిద్ర సరిగా ఉండేది కాదు. అండ్ తర్వాత పనులు వల్ల అలా నిద్ర పట్టక, సో అలా నేను ఆ రోజుకి ఇంకా స్టిల్ అలానే ఉన్నాను అనమాట స్లీప్ ల్యాగ్ వల్ల. అండ్ ఇక్కడ మమ్మీ వాళ్ళకి కూడా టీ పెడుతున్నాను ప్యారలల్గా. ఇంకా ఆ రోజు అత్తయ్య వచ్చింది మండే. సో ఆ రోజు టెంపుల్కి తీసుకెళ్దాం అనుకున్నా. అత్తయ్య నెక్స్ట్ డే మార్నింగ్ వెళ్ళిపోతానని అన్నారు. సరే ఇంక మండే కదా టెంపుల్కి వెళ్దాం, నేను కూడా వచ్చాక వెళ్ళలేదని. అండ్ అలానే పొంగల్కి అత్తయ్యకి షాపింగ్ చేద్దాం కొన్ని చీరలు అని చెప్పి వెళ్దాం అనుకున్నాను. అందుకోసమే రెడీ అయ్యాను. అండ్ మీరు ఎప్పుడు మీరు అంటే ఒకళ్ళిద్దరు అడుగుతూ ఉంటారు, కమెంట్స్ చేస్తూ ఉంటారు, మీరు ఎందుకు మీ అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళట్లేదు. సో ఇలా వచ్చే 1-2 కమెంట్స్కి ఆన్సర్ చేయాలని అనుకుంటున్నా. ఈ టాపిక్ గురించి ఎప్పటి నుంచో అనుకుంటున్నాను, కానీ ట్రూత్ ఏంటో బ్యాక్గ్రౌండ్లో మాకు తెలుసు. బట్ ఎందుకు ఇవన్నీ మెన్షన్ చేయాలా నెసెసరీగా అనుకున్నాను. బట్ అన్నీ షేర్ చేసినప్పుడు ఇందులో షేర్ చేయడానికి తప్పేం లేదు అన్నట్టు షేర్ చేద్దాం అనుకుంటున్నా. సో ఎవరైనా ఇంకా అడగాలనుకుని అడగలేకపోయినా వాళ్ళకు కూడా ఒక క్లారిటీ వస్తుంది కదా అని. అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఎవరైనా న్యూ సబ్స్క్రైబర్స్ చూస్తూ ఉంటే వాళ్ళకి అనిపిస్తుంది కదా ఎందుకు నేను ఎప్పుడు మా ఇంట్లోనే ఉంటున్నాను, అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళట్లేదని. మా మావయ్య గారు ఎక్స్పైర్ అయ్యాక అత్తయ్య వాళ్ళ చెల్లి వాళ్ళతో ఉంటున్నారు. వాళ్ళ చెల్లి బ్రదర్ కలిసి ఉంటారు. నేను లాస్ట్ టైం చెల్లి పెళ్ళికి వచ్చినప్పుడు నేను వ్లాగ్ షేర్ చేశాను కదా, అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళినప్పుడు పెద్దాపురంలో ఉంటారనమాట. సో అక్కడ వాళ్ళతో కలిసే ఉంటారు. అది వన్ ఆఫ్ ది రీజన్. ఎందుకంటే ఇప్పుడు మా అత్తయ్య సపరేట్గా ఉంటే ఎక్కడైనా మేము వెళ్ళి ఉండడానికి బాగుంటుంది. అండ్ మా సిస్టర్ ఇన్ లా దుబాయ్లో ఉంటారు, చాలామందికి తెలుసు. సో తను వచ్చిన అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళి ఉండలేని సిచ్యువేషన్. మేము వెళ్ళినా అంతే, మేము అడిగాము అత్తయ్యని. ఇదివరకు రాజమండ్రిలో మా అత్తయ్య వాళ్ళు ఉంటారు కదా, మా రిలేటివ్స్ అందరూ ఉండే దగ్గరే ఉండమని చెప్పాము విడిగా. సో దట్ మేము వెళ్ళినా ఉండడానికి ఉంటుంది, మా సిస్టర్ ఇన్ లా వెళ్ళినా ఉండడానికి ఉంటుంది అని. బట్ అత్తయ్య సింగిల్గా ఉండడానికి ఇష్టపడలేదు. అండ్ మేము ఇంకా ఎక్కువ ఫోర్స్ చేయలేదు, మా సిస్టర్ ఇన్ లా కూడా అంతే ఎక్కువ ఫోర్స్ చేయలేదు. ఇంకా ఆవిడ ఇష్టం, మేము వెళ్ళేది ఎప్పుడైనా కాబట్టి ఇంకా ఆవిడ ఎక్కడ ఉంటానంటే అక్కడ అన్నట్టు ఇంక యాక్సెప్టెడ్ అనమాట. అందుకనే మా సిస్టర్ ఇన్ లా వెళ్ళిన మా అత్తయ్యే వాళ్ళ అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళి ఉంటారు ఒక 1-2 days అలాగా.
అండ్ మేము వచ్చినా సరే మా ఇంటికి వచ్చి ఉంటారనమాట. సో మేము అక్కడ వెళ్ళి ఉండే సిచ్యువేషన్స్ లేవు. మీరు ఆల్రెడీ మొన్న వీడియోలో షేర్ చేసినప్పుడు చూసే ఉంటారు. సో పిల్లలతో వెళ్ళినప్పుడు చూసుకుంటాం కదా, సో అలా అని అందుకే తప్ప అంతకు మించి ఏమీ లేదు. మీరు అనవసరంగా ఎక్కువ ఊహించుకోవద్దు. ఎందుకంటే ఫ్యామిలీలో క్లాషెస్ ఉన్నప్పుడు హ్యాపీగా ఉండలేము. ఫస్ట్ ఆఫ్ ఆల్ అది అందరికీ తెలిసిన కామన్ థింగ్. బట్ ఒకళ్ళిద్దరు వాంటెడ్లీ కమెంట్ చేస్తే నేనేం చేయలేను. మేము హ్యాపీగానే ఉన్నాం. మా ఫ్యామిలీ మెంబర్స్కి దాని మీద ఏమంటారు ఒక అండర్స్టాండింగ్ ఇవన్నీ ఉన్నాయి. ఎందుకంటే సిచ్యువేషన్స్ అలా ఉన్నాయి కాబట్టి అందరికీ తెలుసు. అందరికీ ఎలా హ్యాపీ అయితే అలానే ఫాలో అవుతున్నాము. సో తెలియని వాళ్ళు ఏవేవో ఊహించుకుంటూ ఉంటారు కదా, సో అలా అనమాట. ఎవరికైనా ఉంటుంది. బట్ సిచ్యువేషన్స్ కుదరినప్పుడు అలా లేనప్పుడు మాకు ఎలా పాసిబుల్ అవుతుందో అలానే చేస్తాము. సో ఈ రకంగా అందరూ హ్యాపీగానే ఉన్నాం. బట్ మా సిస్టర్లో వచ్చి ఉండాలన్న హౌస్ లేదు అన్న బాధ మాకు ఎప్పుడూ ఉంటుంది. మా అత్తయ్య సపరేట్గా ఉండలేకపోతున్నారు. అందుకని ఇంకా తను సపరేట్గా హౌస్ తీసుకునో లేదా మాకున్న హౌసెస్లోనో ఉండలేని అన్నారనమాట. ఇంకా అందుకని వాళ్ళ సిస్టర్ బ్రదర్తోనే కలిసి ఉంటారు. ఇంక మేము దానికి యాక్సెప్ట్ చేసాము. ఎందుకంటే మేము వచ్చే 1 ఇయర్లో కొన్ని డేస్ కోసం ఆమెను సపరేట్గా ఉండమండం కరెక్ట్ కాదు అని మాకు అనిపించింది. ఇంకా అందుకే మా సిస్టర్లో కూడా ఫోర్స్ చేయదు. తన బాధ అనుకుంటుంది, బట్ మేము ఎప్పుడు ఫోర్స్ చేయలేదన్నమాట. సో అది చాలామందికి ఈ విషయం క్లియర్ అయిందని అనుకుంటున్నాను. అండ్ ఇంకొకటి, ఎప్పుడైనా ఆడబొచ్చుకి నాకు ఉండే రిలేషన్షిప్ బాగుండాలి అంటే అత్తయ్యకి మాకు బాగుండాలి. మా ఇద్దరికి చాలా ఫ్రెండ్లీ అండ్ మంచి బాండింగ్ ఉంటుందని నేను అంతకుముందు కూడా చెప్పాను. అది బాగుంది అంటే మా రిలేషన్షిప్ హెల్తీగా ఉందనే. సో అది చూసే వాళ్ళకి ఎలా కనిపిస్తుందో నాకు తెలీదు, బట్ డిఫరెంట్గా ఆలోచించే వాళ్ళకి అది డిఫరెంట్గానే కనిపిస్తుంది. అండ్ హియర్ ఎండ్స్ ద టాపిక్. మీ క్వశ్చన్స్ అన్నిటికీ ఆన్సర్ దొరికింది అనుకుంటున్నాను. సో ఎస్, నా తరపు నుంచి నేను క్లారిటీ ఇచ్చాను. ఇంకా దాన్ని వేరేలా అర్థం చేసుకునే వాళ్ళకి నేనేం చేయలేను. అండ్ ఇక్కడ ఇంకా చూశారు కదా వ్లాగ్లో మాట్లాడుతూ ఉన్నా, శివాలయానికి వెళ్ళాము, చక్కగా దర్శించుకున్నాం. మా అత్తయ్యకి కూడా శివాలయం చాలా ఇష్టం అనమాట. లక్కీగా ఆ రోజు మండే రోజున వచ్చారు, ఇంకా అందుకని తీసుకుని వెళ్ళాను. ఇంకా అట్నుంచిటే షాపింగ్కి వచ్చాము. యాక్చువల్గా చాలా హరీలో ఉన్నామండి, ఎందుకంటే అషి అస్సలు ఉండట్లేదు అనమాట. నన్ను వదిలి అస్సలు బయటకు ఉండట్లా. నేను ఇదివరకులా ఉంటుందేమో చిన్న చిన్న టెంపుల్స్ కన్నా బయటకన్నా వెళ్దామని అనుకున్నాను, కానీ అసలు ఈవినింగ్ తను నాపేసింది అనుకోకుండా. దానివల్ల మధ్యాహ్నం కోల్డ్ వల్ల సరిగా నిద్రపోలేదు. తను నాప్ వేయడం వల్ల మేము ఫాస్ట్గా వెళ్ళగలిగాము. మేము వచ్చే ముందే పడుకోబెట్టాం అనమాట. అసలు నాకు 1/2 an hour టైం కూడా దొరకట్లేదు డేలో అసలు బయటకు వెళ్దామంటే. అప్పుడు వెళ్ళినప్పుడు కూడా ఇంక కంగారుగా వెళ్ళి ఇంకా మా డాడీని ఇంట్లోనే ఉండమని. మా డాడీకి అంటే చాలా బాగుంటుంది అషి. ఇంకా తనకి ఇష్టమైన ఏమన్నా చేసి అది చేసి ఇది చేసి ఎత్తుకొని తిప్పి ఆడిచ్చి రకరకాలుగా మేనేజ్ చేశారు. అప్పటికి ఇంకా వెళ్ళాలి బయటికి తప్పదు అని చెప్పి ఇంకా అత్తయ్య నేను ఒక 1 hourలో టెంపుల్ అండ్ ఈ షాపింగ్ స్ట్రీట్ అసలు ఖాళీ ఉండట్లే, ఇప్పుడు సంక్రాంతి టైం కదా. సో ఇలా షాపింగ్ కూడా ఫాస్ట్గానే మా అత్తయ్య వెళ్ళంగానే ఫాస్ట్గానే సెలెక్ట్ చేసుకున్నారు. సో ఇది ఒక శారీ చూసామన్నమాట, బాందిని స్టైల్లో. అత్తయ్యకి లేదని అన్నారు. అండ్ శారీ షాపింగ్కి కేఎల్ఎంకి వచ్చాము. వేరే స్ట్రీట్స్ అన్నీ తీర్థం సెంటర్ వల్ల ఫుల్ రష్ ఉన్నాయన్నమాట. ఇంకా ఇక్కడ ఇదైతే కొంచెం అవైలబుల్గా ఉందని ఇక్కడికి వచ్చాము. ఇంకా అత్తయ్యకి కూడా ఆల్రెడీ ఐడియా ఉంది కేఎల్ఎం అది. సో ఇక్కడ డిఫరెంట్ శారీస్ ఏవి అవైలబుల్గా ఉంటే అత్తయ్య క్లారిటీ ఉంది ఏ టైప్ ఉన్నాయి ఏ టైప్ లేవని. ఇంకా ఆ టైప్లో అడిగి సో ఆ సెక్షన్స్కి మాత్రమే వెళ్ళి ఎక్కువ టైం వేస్ట్ చేసుకోకుండా కావాల్సినవి చూసుకున్నాం. అండ్ కలర్ క్లారిటీ ఇవన్నీ కూడా ఉన్నాయన్నమాట. సో అలా కొన్ని షాపింగ్ చేసుకున్నాము. నాకు కాదు, కొంచెం లేటెస్ట్గా అన్న చూపించండి. లేట్ మీరు అటు వెళ్ళి చూసుకోండి అత్తయ్య. మా అత్తయ్య నేను చీరలు షాపింగ్ చేసింది తక్కువే, ఎందుకంటే ఎప్పుడూ ఆపర్చునిటీ రాలేదు. ఆ ఫెస్టివల్ టైంకి నేను పెళ్ళయ్యాక ఈ ఆల్మోస్ట్ ఈ 10 yearsలో ఓన్లీ 2 times మాత్రమే ఇండియాలో ఉన్నా అనమాట. సో
ఎప్పుడు ఆ సిచ్యువేషన్ రాలే. ఎప్పుడు అత్తయ్యకి మనీ ఇచ్చి మీదకి నచ్చింది కొనేసుకోను అనడం, లేకపోతే నేనే శారీ ఏదైనా ఆర్డర్ చేయడం ఇలా జరుగుతుంది. లక్కీగా ఈ సారీ నేను ఇండియా వస్తున్నాను అండ్ అత్తయ్య కూడా వస్తారు కాబట్టి ఇంకా డైరెక్ట్గా ఇక్కడే కొందాం అన్నట్టు ప్లాన్ చేశానమాట. ఇంకా అందుకనే మనీ ఇవ్వలేదు కొనుక్కోమని, తీసుకెళ్ళి కొందాం బాగుంటుంది కదా అన్నట్టు అనుకున్నాను. అండ్ ఇక్కడ శారీస్లో ఎన్ని రకాలు ఉన్నాయంటే మార్కెట్లో అసలు ఆన్లైన్లో ఉన్నవి బయట ఉండట్లేదు, బయట ఉన్నవి ఆన్లైన్లో ఉండట్లేదు. చాలా మోడల్స్, చాలా రకాలు. శారీ షాపింగ్ చేయాలంటే చాలా కష్టం అనిపిస్తుంది నాకైతే. ఇప్పుడంతా ఆన్లైన్ అయిపోయి లేదంటే ఇలా అవుట్ఫిట్ ఫ్రమ్ స్క్రాచ్ ఇలా నాకు థాన్స్లో తీసుకోవడం అలా అలవాటైపోయి చాలా కష్టం. ఎందుకంటే మనకు ఒక ఐడియా ఉంటుంది, అక్కడ ఎక్కడ ఏది ఉంటుందో తెలీదు. సో చూపించే వాళ్ళకి కష్టమే. ఆన్లైన్లో ఏమన్నా అడిగితే ఇవి ఆన్లైన్లోనే ఉంటాయండి, మా దగ్గర ఉండవని చెప్తారు స్ట్రైట్ అవే. అండ్ ఆన్లైన్లో కొంతమందికి పెట్టుకోవాలంటే భయం. సో షాపింగ్ చేసే పని చాలా వరకు తగ్గిపోయింది నాకైతే. సో నాకు సమ్వాట్ ఈజీ అయిపోయింది అని నేను అనుకుంటాను. ఇలా అంటే నాకు ఐడియా ఉంటుంది ఏది తీసుకోవాలి ఏంటి అని చెప్పి. అండ్ నాకు అన్ని టైప్ ఆఫ్ శారీస్ నేను ఇష్టపడను. నాకు చాలా ఫాలింగ్గా, చాలా డిజైన్ ఎక్కువ లేకుండా ప్లెయిన్గా ఆ సార్ట్ ఆఫ్ థింగ్స్ నాకు ఇష్టము, హెవీగా లేకుండా. సో ఇక్కడ కలంకారీలో అత్తయ్య ఈ టైపు లేదు అంటే చూస్తున్నాం అనమాట. ఈ కలర్ కాంబినేషన్ నాకు బాగా నచ్చింది, ఇంకా అత్తయ్య కూడా బాగా నచ్చింది అన్నారు. సో ఇది ఒకటి చూసారు బ్లాక్. ఇది ఆల్మోస్ట్ బిల్లింగ్ వరకు తీసుకెళ్ళాము. అత్తయ్యకి బాగా నచ్చింది తీసుకుంటా అన్నారు. మళ్ళీ ముందు తీసుకున్న శారీ ఇది మెరూన్ బార్డర్ అని చెప్పి మళ్ళీ బ్యాక్ వచ్చి ఇందాక చూసాం కదా కలంకారీలో, ఇంకా అది డిజిటల్ ప్రింట్ ఇది బాగుంది అని చెప్పి ఇంకా అదే చూస్ చేసుకున్నారనమాట. అండ్ ఇవేవో శారీస్ కలంకారీలోనే మంగళగిరి స్టైల్ ఏదో చెప్పారు. చాలా అంటే చాలా సాఫ్ట్గా ఉన్నాయి. నాకు ఇలా సాఫ్ట్గా ఉన్న మెటీరియల్స్ అంటే చాలా ఇష్టం. వేసుకుంటే కంఫర్టబుల్గా ఉండాలి. నాకు నుంచొని గుచ్చుకొని టైప్ అంటే అసలు ఇష్టం ఉండదు. అండ్ బార్డర్స్ కూడా చిన్నగా ఉంటేనే నాకు ఇష్టము. నాన్నకి చూపించు, నీ పాప చూపించు. నాని నా పాప చెప్పు. పాపని జోజో పెట్టు. ఏడ్చావా? అమ్మ అమ్మ నేర్చావా? అమ్మ నీది కాదా? సరే, దానికి తెలిసిపోతే. వావ్, బాక్స్ ఉందా? బాక్స్ లో ఉంది కదా. టీ నాకు ఉన్నట్టు అనిపించింది కలర్ కాంబినేషన్. లేదన్నారు అత్తయ్య, కానీ కలర్ కాంబినేషన్ బాగుంది. బ్లౌజ్ కూడా బాగా ఇచ్చాడు. ఇది బాగుంది కలర్ కాంబినేషన్. డిజిటల్ ప్రింట్. మీకు ఈ మోడల్లో లేదుగా కలంకారీలో. అది బ్లౌజ్ బాగా వచ్చింది కలరును. అది ఓపెన్ చేయడం రావట్లేదు దానికి పాపం. నేను ఓపెన్ చేయనా? అమ్మమ్మకి అమ్మమ్మ ఓపెన్ చేస్తుంది. అమ్మమ్మ ఓపెన్ చేయని చెప్పు. ఓపెన్ చేయమని. నాని అను, నానమ్మ అనలేదు. ఓపెన్ చేయి. ఓపెన్ ఓపెన్ ఓపెన్. వావ్, ఎవరిది? హే భలే ఓపెన్ చేసావే. చూడు, కాదమ్మా చూడు. అదిగో అమ్మమ్మకి. అయ్యో నీకు తేలేదమ్మా. అయ్యో బాందిని డిజైన్.
బాగుంది కలర్ కాంబినేషన్, ఆరెంజ్ మెరూన్. మెరూన్ బ్రౌన్ కలర్ ఉంది కానీ నాకు ఇదే బాగా అనిపించింది. అయ్యో తిను పప్ప. బ్లౌజు మెరూనే వచ్చింది బార్డర్తో. పళ్ళు కూడా చాలా బాగా వచ్చింది, అంటే జరీ టైప్ లాగా వచ్చింది పళ్ళు. షైనీగా బాగుంది అంటున్నా. అండ్ అలా శారీస్ తెచ్చినవి అమ్మకు కూడా చూపించేశాము. అండ్ అత్తయ్య అయితే జంతుకులును గవ్వలు తీసుకొచ్చారనమాట. అండ్ ఇక్కడ పిల్లలకి దగ్గున్నప్పుడు మీరు ఏం చేస్తారు అని చాలామంది అడిగారు కదా. సో అప్పటికి కాఫ్ కోల్డ్ బాగానే ఉంది. ఇలా ఒక రాయి ఉంటుంది అనమాట, దొరుకుతుంది. ఈవెన్ మనకి అమెజాన్లో కూడా దొరుకుతుంది, ట్రై చేయండి. ఇది మమ్మీ వైజాగ్ నుంచి తీసుకొచ్చారు. కరక్కాయ ఉంటుంది కదా, సో కరక్కాయని మనం బ్రెస్ట్ ఫీడ్ చేస్తే బ్రెస్ట్ ఫీడ్ మిల్క్తో అరగదీయాలి, లేదంటే కొంచెం వాటర్తో అరగదీసి లైట్గా మిల్క్ యాడ్ చేయాలి. ఇక్కడ చూపిస్తున్నారు కదా, సో దాన్ని అలా పడతామన్నమాట. స్పూన్ని పిల్లల నోట్లో వేసేస్తాము, చాలా చేదుగా ఉంటుంది. దానివల్ల ఏంటంటే కఫం ఎక్కువ ఉన్నప్పుడు అది కట్ అయిపోయి వాళ్ళు వామిటింగ్ చేసేసుకుంటారు అనమాట ఇది తాగాక. సో దట్ దాంతోపాటు కఫం అంతా వచ్చేస్తుంది. నేనైతే హోమ్ రెమెడీ ఇది ఫాలో అవుతాను. అండ్ ఆ రోజు ఏమంటారు చందమామ చాలా బాగుందనమాట. ఆ రోజు చాలా హెక్టిక్గా గడిచింది. అండ్ ఈ వ్లాగ్ అయితే ఇక్కడితో ఎంజాయ్ చేస్తున్నాను. నెక్స్ట్ వ్లాగ్తో మీ అందరి ముందుకే వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్, టేక్ కేర్.